딸기 막걸리. 넘치는데. 또 뭐야? 감귤 막걸리. 아, 다 맛있겠는데? 주종을. 맥주도 너무 귀엽다. 그래도 역시 한라산이죠? 한라산? 한라산인데 일단 안주 먼저 고르고 술을 골라야겠어요. 딱새우가 좀 작네. 가격은 비싸고 딱새우가 요즘 잘 안 되나? 난 보류. 보자 보자. 이렇게 1인용이 나와요. 저는 여기 8번. 바로 코앞이네. 다행이다. 8번. 가보겠습니다. 여기가 캠핑 센터예요. 호호. 9번. 여기가 8번. 그래도 비 오는데 사람들 많이 와 있어요. 이야. 근데 운치 있다. 우승 백패킹은 처음이라. 하하하. 저는 여기 8번 데크입니다. 8번 데크. 여기 있고요. 단이 이렇게 있네. 비가 너무 많이 오고 있어요. 비가 너무 와서 운동화는 젖을 것 같아서 슬리퍼로 갈아입었습니다. 기다리다가는 비가 안 그칠 것 같아서 좀 피칭을 하려고 합니다. 일단 가실게요. 뿅. 텐트 먼저 치고 보겠습니다. 가방을 들고 가야 될 것 같아요. 맛있는 삼겹살 굽나봐. 어떤 냄새나. 쏙박.
우선 수분 찼어요. 이제 가방 가지고 와서 내부 세팅까지 해볼게요. 너무 어두워서 그랬어. 우선 지금 텐트 안으로 일단 대피를 했어요. 아무것도 안 보인다. 으쌰. 따뜻하니까 핸드폰 후레쉬라도 좀 켜야겠다. 일단 데크팩을 박아야 할 것 같아. 새로 산 침낭 새로 샀어요. 완전 가볍고 좋아요. 헤어매트 베개, 방석 그리고 수건이랑 베개. 묵묵해. 바닥이 엄청 묵묵해요 지금. 일단은 완전 빵빵. 좋아. 완전 빵빵. 침낭.
고파요. 왜 아늑한 침대가 괜찮죠? 왜 배가 너무 고파요. 그리고 근데 지금 뭘 할 수가 없어. 테이블도 일단 펼쳐볼게. 이거 자식 캠핑이야. 이게 버튼이 고장이 났어요. 탕탕 튕겨야 되는데 느낌이 없어. 토치 가지러 가야겠어요. 에이, 정말. 항상살 먼저 먹을 거예요. 스프가 3개예요. 조리 후 조리 전.
면도 지금 넣어줄게요. 완전 너무 맛있겠다. 우와, 완전 꽃문어예요. 진짜 맛있겠다. 진짜 먹어야지. 면발 색깔 봐. 빨리 먹어야겠어. 불 맞추고. 아들야들 먹어봐야지. 맛있어. 이거지. 쌀쌀하다. 이거 문어라면 미쳤어요. 진짜 맛있어. 진짜 맛있어. 다리. 너무 맛있어. 짱이다 이거. 진짜 꼭 해주세요. 이거 진짜.